ครับ สวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวได้เดินทางมาหาคุณพ่อหยึงอีกครั้งหนึ่งเนาะค่ะท่านผู้ชม เป็นโค้งสุดท้ายค่ะท่านผู้ชม คุณพ่อหยึงนั่นฝันเห็นผีปอบมาหา มากับผีกระหังค่ะท่านผู้ชม มากับผีกระหัง มาบอกเลขคุณพ่อหยึงค่ะท่านผู้ชม จะเป็นเลขดีเลขเด็ดตัวใดเนาะค่ะเนาะ ก็ไปรับชมกับคุณพ่อหยึงพร้อมๆ กันค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำไปเด้อค่ะ ไปรับชมรับฟังกับคุณพ่อหยึงพร้อมๆ กันเลยค่ะ สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ คุณพ่อหยึงค่ะ พ่อหัวหน้าผีของเฮาครับท่านผู้ชม บ่ธรรมดาเนาะครับเอฟซีเนาะ หัวหน้าผีก็ได้ พ่อใหญ่เสือลายก็ได้นะครับเอฟซีเนาะ โอ้ อันนี้ลายหยังล่ะครับ พ่อหยึงคือโกเนี่ย ลายขาวลายเขียวหั่นล่ะ ลายเขียวบ่นี่ครับ ครับ ลายเขียวลายขาวนำกัน แจ่มคักแท้เนาะเอฟซีเนาะ งาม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  โอ้ บ่ธรรมดา บ่ธรรมดา แนวคนโสดนี่แหละครับ ใส่อิหยังก็คือคนหุ่นดีครับ พุ้นน่ะ เป็นจั่งใดครับ ความเคลื่อนไหวผีต่างๆ ของเฮา ฝันอยู่บ่ครับ โค้งสุดท้ายเลยเด้อครับ โค้งสุดท้ายแล้ว ผีปอบมากับผีกระหัง มากับผีกระหัง แม่น ห่วย ถืกกันซั่นบ่ ผีปอบกับผีกระหังนี่ ก็ถืกกันล่ะ เพิ่นก็มานอนเฝ้าอยู่ทางใต้นะ นอนถ่าตาราง ล่างเฮือน นอนถ่าอยู่ใต้ตารางเฮือนเลย แม่น ป๊าดโธ่ โอ้ เพิ่นมาหยังล่ะผีปอบนั่นนะครับ ปอบเดี๋ยวนี้ก็มาก็สิมาขืนขี้คอทั้งนี้นะ สิมาบีบคั้นคออีก สิมาคั้นคอให้ตายอีก มาคั้นคอให้ตาย โอ้ย ตายตายตายนะครับเอฟซี มันตาย้านคักแน่แท้บาด แต่ว่าเพิ่นมาคั้นมาหยังก็บ่คิดย้านปานใดดอก ครับ ว่าเพิ่นสิมาให้ของดีนะ ครับผม มาให้ของดีเนาะ แม่น เพิ่นสิจกกินตับบ่ล่ะครับพ่อหยึง เพิ่นว่าสิจกกินตับกินหยังนั่นล่ะ แต่ว่า โอ้ย เพิ่นว่าเพิ่นเฮ็ดหยอกนะ จกหม่องใดครับ ใส่แสดงให้เอฟซีเบิ่งแหน่ จกส่วง จกส่วงเลย แม่น มันรู้สึกแนวใดครับ ในความฝัน มันก็ อันนี้แล้วมันก็มึนไปหมดเนาะ มึนไปหมดเลย มึนไปหมดโตหมดหยังนะ เพิ่นสิมาจกส่วง จกกินตับเพิ่นว่า จกกินตับ แม่น โอ้ย ครับครับครับ ผีปอบนี่ก็ฮ้ายเนาะ ผีกระหังล่ะบาดนี้มาแนวใดบาด ผีกระหังมาเป็นหมู่ มาเป็นหมู่กันซื่อ ๆ มาเป็นหมู่ บ่ได้ขึ้นขี่ตัวล่ะ บ่ บ่ขึ้นขี่แต่ผีปอบ โอ้ ไคอยู่ครับ ไคอยู่เนาะ ขี่แต่ผีปอบอย่างเดียว โอ้ มานอนถ่าอยู่แค่นี่ล่ะบ่ครับ นอนถ่าอยู่นี่ล่ะ ใต้ตารางนี่ล่ะ ในปูนนี่ล่ะ โอ้ คัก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  พ่อหยึงนี่มีวิชาเรียกผีอยู่บ่ล่ะ ก็มีอยู่ทีละวิชาครับ มีวิชาเอิ้นผีมาถามเลขตัวนี้ซั่น แม่นๆ ถึงว่าอยู่ โอ้ย แน่นอนนะครับเอฟซีเนาะ โอ้ อาจารย์ใหญ่ผู้หนึ่งตัวนี้นะ เฮียนมาอยู่นะ วิชา วิชา วิชาหยังก็เฮียนอยู่ มีของดีอยู่ตัวซั่น โอ้ มีอยู่ ผมเชื่อว่าหัวหน้าผีดีเนาะครับเอฟซีเนาะ บาดในบ้านเลขที่ตัวใดล่ะครับพ่อหยึง บ้านเลขที่ 57 บ้านเลขที่ 57 แม่น อาจสิมา 57 ก็ได้เด้นี่ เพราะว่าอันมันมานอนเฝ้าอยู่ใต้ตารางแคตารางเฮือนนี่ แม่น เนาะครับเอฟซี ไผล่ะเป็นคนบอกเลขบาดนี่ อันระหว่างผีกระหังกับผีปอบนี่ ผีปอบเป็นคนสิให้ของดีให้บอกเลข ผีปอบตัวเก่านั่นล่ะบ่ ผีปอบตัวเก่า ผัวเพิ่นมาบ่ ผัวบ่มา ผัวบ่มา บ่ โอ้ ครับ อันตรายใหญ่ ผัวบ่มา ผัวบ่มาเลย บ่ มาแต่เมีย มาแต่เมียตัวเก่า เพิ่นเฮ็ดจั่งใด เพิ่นเขียนให้หรือเพิ่นบอกเว้ามาเลย เพิ่นเขียนใส่มือให้เลยนะ เขียนใส่ในมือเป็นฮอยเลยบ่ครับนี่ เป็นฮอยเลย เอาหยังเขียน เพิ่นก็ เอามือนี่ละ เอาปากกาแดงๆ นะเขียน โอ้ สีแดง เออ ปากกาแดงเขียน เพิ่นว่าตัวใดล่ะครับ 260 สามตัว 260 เป็นตัวเก่า ตัวเก่า ครับผม 83 เป็นเลขล่างเพิ่นว่า ตัวเก่าอีก ครับผม บาดนี้มาเพิ่มขึ้นเป็น 160 เด้อว่า ลดลงแน่เพิ่นว่าจั่งซี้ โอ้ ให้ลดลง ให้ลดลงเพิ่นว่า ขึ้นแต้มลงแต้ม แม่น ลดลง โอ้ แต่ตัวหนักๆ นี่ก็คือ 260 แม่น กับ 83 แหละ 83 นี่เป็นจั่งใดครับ เพิ่นว่าให้ทุ่มเลยเพิ่นว่า ทุ่มเลย ทุ่มเลย ขายนาซื้อเอาเลยเพิ่น แน่นอนแฮงเนาะครับเอฟซีเนาะ อยากรวยนี่ต้องขายนาซื้อเอาเลย ก็เพิ่นว่าจั่งซั้นแหล้ว ผีนี่ เอารวยเละไปเลยเพิ่นว่า โอ้ย คักเนาะ ผีปอบกับผีอันนี้ ไม่สร้างว่าแท้เนาะเอฟซีเนาะ นี่เพิ่นว่าจั่งซั้นเนาะ แต่ 83 นี่พ่อหยึงปล่อยไป คลิปแรก ปล่อยไปแต่ก่อนหมู่ที่มาติดตามนี่ก็มี แม่น นักแสวงโชคหรือว่าผู้ฝันแม่นเพิ่นก็ฝันเกี่ยวนำหลายได้ครับ แม่น 83 นี่ แม่น ก็ซื้อไว้หลายใบแล้วล่ะ ลอตเตอรี่ก็เด้ นั่น จักใบล่ะครับพ่อหยิง ซื้อไว้ห้าใบแล้ว ห้าใบแล้ว แม่น ป๊าดโธ่ 65 เท่าไหร่ 30 30 ล้าน แม่น ป๊าดโธ่ บ่ธรรมดา สิมีเมีย มีผู้สาวบาดนี้แล้วเนาะบาดนี้ สเปคพ่อหยิงนี่แบบใดน้อครับ แบบใด มักแบบใด ธรรมดานี่ละ แบบใดก็ได้ ธรรมดา ธรรมชาติ ธรรมชาตินี่เนาะ แม่น แม่น เอาครับ มักสเปคบ่เลือกครับท่านผู้ชมเนาะ บ่เลือก แนวคนโสดครับ พ่อใหญ่เสือลายของเฮา แต่เขาสิบ่ย้านผีบ่ล่ะ มาอยู่นำ โอ้ย บ่ย้านดอก เพราะมีคาถาอยู่ นั่น ป๊าดโธ่ บ่ธรรมดา เอฟซีเนาะ เอาก็ลองเอาไปซื้อลอตเตอรี่ลองเบิ่งครับ งวดวันที่ 16 สิงหาคม พ.ศ. 2566 กับคุณพ่อหัวหน้าผีของเฮาครับ อันรอง ท่านรองไปไส พ่องัวเสี่ยว รอง เดี๋ยวสิไปนำเอิ้นเพิ่นมาอยู่ดอก อันนี้รองหัวหน้าผีเด้นี่ เสี่ยวนี่ เนาะครับ เอฟซีเนาะ ตั้งให้เป็นท่านรองเลยนี่ เพิ่นก็ถ่าอยู่หน้า เพิ่นว่าไปเอิ้นเด้อ เพิ่นว่า เพิ่นฝันดีบ่ครับนี่ ฝันดีแฮง เพิ่นว่า โอ้ ครับ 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 เอา เดี๋ยวให้พ่อหยิงไปเรียกเสี่ยวมาหาจักคราวหนึ่งเนาะครับเนาะ มาถามตัวเลขว่าสิเป็นตัวใด แต่นี่ขายนาซื้อเลขว่าซั่น พ่อหยิงหีดมาแล้วห้าแผ่นลอตเตอรี่เนาะครับเนาะ แม่น อ่ะ บ่เป็นหยังครับ เดี๋ยวบ่าวแอมทงสิเอาตัวเลขไว้ให้เบิ่งอีกเทื่อหนึ่งเนาะครับเนาะ ไว้ให้แคปหน้าจอครับ มีหยังอีกครับ คุณพ่อหยิง ก็ขอให้เอฟซงเอฟซีให้ร่ำให้รวยงวดนี้แหละครับ ครับ สาธุ สาธุเนาะครับเนาะ ขอให้โชคให้หมานงวดนี้ ครับ ครับ ขอบคุณหลายๆ ครับ พ่อหยิง สวัสดีครับ สวัสดีครับ ขอบคุณพ่อหยิงหลายๆ ครับ สวัสดีครับ ค่ะ สวัสดีค่ะ นี่นะคะท่านผู้ชม เลขของคุณพ่อหยิงค่ะท่านผู้ชม ฝันเห็นผีปอบมากับผีกระหัง ผีปอบมากับผีกระหัง บอกเลขคุณพ่อหยิงค่ะท่านผู้ชม มาอยู่บ้านเลขที่ของคุณพ่อหยิงกับบ้านเลขที่ 57 บอกเลขคุณพ่อหยิงก็เป็นเลขตัวเก่าค่ะท่านผู้ชม 26083 นี่ให้เน้นๆ เพิ่มเติมขึ้นมาก็คือ 160 ค่ะท่านผู้ชม ตัดหน้าตัดหลังเล่นเนาะค่ะท่านผู้ชม ก็ขอให้มีโชคมีลาภกับคุณพ่อหยิง ประจำงวดวันที่ 16 สิงหาคม พ.ศ. 2566 ค่ะ สำหรับคลิปนี้ทอมีสามดาวกับศิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ก็อย่าเพิ่งพาไปใสเนาะค่ะท่านผู้ชม ทอมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมละทงกันเลยค่ะ บ่าวแอมละทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวมีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ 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 ครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเลาะท่งหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดีใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่หลอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเลาะท่งหูยินชื่อเสียงหลวงปู่หลอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆจั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆดำๆนี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเลาะท่งก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเลาะท่งนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเลาะท่งนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเลาะท่ง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพู้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเลาะท่งก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆบ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆเลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ